제주의 깊은 숲을 온전히 느끼고 싶다면 교래자연휴양림을 추천합니다. 한라산 동쪽 자락에 자리한 이곳은 울창한 삼나무 숲과 곶자왈 지형이 어우러져 사계절 내내 맑은 공기와 고요한 분위기를 자랑합니다. 안만하게 이어지며 숲길은 걷기 편해 아이부터 어르신까지 부담 없이 산책하기 좋고, 곳곳에 마련된 탐방로에서는 제주의 독특한 화산 지형과 다양한 식생을 가까이에서 만날 수 있습니다. 특히 비가 온 뒤에는 더욱 짙어진 숲 향기와 촉촉한 공기가 힐링을 선사합니다. 자연 속 숙박시설도 함께 갖추고 있어 하루 머물며 숲의 시간을 온전히 누릴 수 있는 곳. 복잡한 일상에서 벗어나 진짜 쉼이 필요하다면 교래자연휴양림에서 여유로운 숲 여행을 즐겨보세요.